บ่แม่นมาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ เช่นเคยพ้อกับลุงดมในรายการลุงดมเล่าเรื่องผี ตั้งแต่เวลา 19 นาฬิกา วันศุกร์ถึงวันอาทิตย์ครับ กับเรื่องจริง เหตุการณ์จริง เรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องสยองขวัญ พ้อคุณผู้ฟังอยู่นี่ครับ คุณผู้ฟังท่านใดที่มีเรื่องราวอยากนำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ โดยส่งเข้ามาที่สามแพลตฟอร์ม สามช่องทางครับ บ่ว่าสิเป็นแอปฟ้า แอปดำ แอปแดงครับ คุณผู้ฟังท่านใดที่ส่งเข้ามาทางรายการของเฮา มีของสมนาคุณให้กับทุกท่านครับ คือเก่าครับ ลุงดมเป็นคนเล่า คุณฟังเป็นคนฟัง กับเรื่องจริง เหตุการณ์จริง เกิดขึ้นอยู่นี่ครับ คุณผู้ฟังครับ พาคุณผู้ฟังมาฟังเรื่องอาถรรพ์ เรื่องลี้ลับ เรื่องสยองขวัญครับ อพาร์ตเมนต์บางแห่ง หรือว่าห้องเช่าบางแห่งนี่ มันมีเรื่อง มีเหตุการณ์เกิดขึ้นอยู่ในห้องเช่า แต่เจ้าของบ้าน เจ้าของอพาร์ตเมนต์ เพิ่นบ่ยอมเปิดเผยดอกครับ เพราะว่าเพิ่นย้านลูกค้าของเพิ่นหนี ย้านคนบ่มาเช่า เป็นแบบนี้อยู่ประจำแหละครับ เพราะว่าเป็นธุรกิจของเพิ่นนั่นเอง เรื่องราวเกิดขึ้นอยู่กับเด็กน้อยคนหนึ่งครับ เด็กน้อยผู้หญิงคนหนึ่ง เธอมาเช่าอยู่ห้องนี้ เกิดเรื่องราวขึ้นอยู่กับห้อง 413 อพาร์ตเมนต์แห่งหนึ่งครับ อพาร์ตเมนต์แห่งหนึ่ง ห้องหมายเลข 413 ห้องที่บ่มีผู้ใดอยู่เกินได้ 7 คืน 7 มื้อนั่นเอง บางทีห้องเนี่ยดูเป็นแบบบ้านพัก ห้องพักธรรมดาธรรมดา เบิ่งจากภายนอก แต่เข้าไปอยู่ข้างในแล้ว มันผิดปกติ ผิดธรรมชาติ มันเกิดอิหยังขึ้นกับห้องพักห้องนั้นครับ หรือว่าคนที่เข้ามาอยู่หม่องหั้น ย้ายเข้ามาอยู่หม่องหั้น บ่เกิน 7 มื้อ สิมีอันเป็นไป เพิ่นเว้าแบบนี้ครับ เหตุการณ์เรื่องราวเกิดขึ้นแบบนี้ครับ คุณผู้ฟัง เสียงลมพัดเบาๆ แสงไฟกระพริบกระพริบ อยู่ในห้องเช่าเก่าๆ ครับ ตึกอพาร์ตเมนต์เก่าๆ หลังหนึ่ง อยู่กลางเมือง ตั้งอยู่ในซอยเปลี่ยวนั่นแหละ บ่มีผู้ใดอยากเข้าไปอยู่ เพราะว่าช่วงก่อนหน้านั้นมีข่าวลือว่า มีคนตายใส่อยู่ห้อง 413 นั่นเอง น้องพายครับ ผู้หญิงชื่อพาย น้องพายนี่แหละ สาววัยรุ่นอายุ 24 ปี คนรุ่นใหม่ ต้องย้ายเข้ามาอยู่แบบกะทันหัน เธอบอกว่าไปหาหม่องใดก็บ่ได้อีกแล้ว เอาหม่องนี้ละ ถูกดี ถูกดี หม่องนี้อยู่ใกล้ดี ถูกดี เพิ่นว่าแบบนี้ครับ ถึงสิเปลี่ยว บ่มีผู้ใดอยากมาอยู่ปานใดก็เป็นข่าวลือ ก็แค่ข่าวลือ สิไปย้านหยัง แค่เดือนละ 1,000 กว่าบาทเอง ถูก รวมค่าน้ำค่าไฟแล้วนี่ ถือว่าคุ้ม สิไปย้านอิหยัง ก็แค่ข่าวลือว่าคนตาย หญิงสาวคนนี้ชื่อพายครับ เธอได้หิ้วกระเป๋าเดินเข้าในห้องพักห้องนั้น เวลานั้นห้องนั้นเงียบ เงียบผิดปกติ แต่ในห้องนั้นมีกลิ่นอับแฮงแรง แล้วก็เหมือนกับว่ามีกลิ่นธูปผสม เป็นของเน่าๆ อยู่ในห้องนั่นแหละครับ กลิ่นอับผสมกับกลิ่นธูป ฝ้าเพดานมีรอยน้ำซึม ไฟกระพริบกระพริบตรงผนังห้อง แล้วก็มีผนังห้องลอกออกมาเป็นคราบดำๆ ตอนนั้นครับ น้องพายนี่หัวเราะเบาๆ เออ เก่าแน่ก็บ่เป็นหยัง นอนได้คือกันนั่นแหละ บ่เป็นหยังดอก ถูกดี พอตกคืนนั้นครับ น้องพายย้ายเข้ามาอยู่ห้องนี้ ตกคืนแรก คืนแรกน้องพายได้ยินเสียง กิ๊ก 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 สามเทื่อ เหมือนกับว่าเสียงคนมาบิดลูกบิดประตูห้อง อยู่ในห้องน้ำนั่นแหละครับ ห้องน้ำ คนมาเปิด เอ๊ะ ผู้ใด น้องพายบอกว่าผู้ใดมา เข้ามาอยู่ในห้องนี้ เปิดห้องน้ำ หรือว่าเสียงอิหยัง น้องพายย่างไปเบิ่ง บ่มีอิหยังเกิดขึ้นครับ น้องพายเหลียวไปเห็นในอ่างล้างมือ มีเส้นผมเปียก พันอยู่กับก๊อกน้ำ อยู่กับก้นอ่างครับ มือที่เป็นกำเป็นกำและเส้นผม น้องพายคิดว่าได้เป็นของคนเก่าที่เขาถิ่มเอาไว้ แม่บ้านบ่ทำความสะอาดบ่ ปล่อยเส้นผม บ่เห็นบ่แม่บ้านก็ได้ น้องพายว่าแบบนี้ครับ แต่ก็น้องพายบ่ได้สนใจอิหยัง กลับมานอนคือเก่า สักพักครับ ได้ยินเสียงเคาะประตูดังขึ้นเบาๆ ก๊อก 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 สามเทื่อ เวลานั้นตรงกับตี 3 พอดี เสียงคนย่างครับ คืนที่สอง น้องพายเริ่มชินกับเสียงแปลกๆ ละ จนหมู่อยู่หม่องเฮ็ดงานได้โทรมาถาม พาย เธออยู่อพาร์ตเมนต์หม่องหั้นติ จะบอกเด้อว่าเธออยู่ห้อง 413 หมู่ได้โทรมาถามพายโดยเสียงสั่นเครือ หมู่ได้บอกพายบอกว่า ย้ายออกเถอะพาย ห้องนั่นน่ะ หม่องหั้นมีคนตายเด้ ในห้องนั่นแหม เธอบ่ย้านติพาย พายหัวเราะบ่เชื่อครับ มีอยู่คืนหนึ่งครับคุณผู้ฟัง ขณะที่พายกำลังนอนเล่นโทรศัพท์อยู่นั่นเอง ได้ยินเสียงคนย่างเบาๆ เดินขึ้นมาจากปลายเตียง ดังกรึกกรึกกรึกสามเทื่ออยู่ปลายเตียงครับ พายเปิดไฟฉายส่องหา ก็เสียงนั้นมันดังมาจากเสียงนั้น พายก็เปิดไฟฉายแล้วก็ส่องหา บ่มีอิหยัง บ่มีผู้ใดครับ พายส่องไปเห็นตรงพื้น มีรอยเท้าเปียกน้ำ เดินลากยาวมาจากห้องน้ำ มาหยุดอยู่ตรงปลายเตียงที่พายนอนอยู่นั่นเอง พายสะดุ้งตกใจตื่น พายรีบหลับตา แล้วนอนนิ่งๆ เบิดคืน คืนนั้นครับ เช้ามื้อต่อมา รอยเท้านั้นพายเห็นว่าหายไป เหมือนบ่มีหยังเกิดขึ้น ที่เห็นรอยเท้ามาอยู่บนเตียง ย่างสาดยาวทอดยาวมาจากห้องน้ำพู้นล่ะครับ รอยเท้านั้นได้หายไป กระจกในห้องน้ำครับคุณผู้ฟัง เย็นมื้อหนึ่ง เย็นมื้อต่อมาครับ พายกลับเข้ามาอยู่ในห้อง เห็นกระจกอยู่ในห้องน้ำนี่แหละ มีเงามือสีดำๆ อยู่ตรงกลางกระจก พายเอาผ้าไปเช็ด แต่รอยนั้นบ่ออก เช็ดจั่งใดก็บ่ออก รอยคราบดำๆ อยู่บนกลางกระจก พายเอาผ้ามาเช็ด ทั้งล้างทั้งเช็ดก็บ่ออก เหมือนว่ามีรอยอิหยังอยู่ด้านใน มันฝังอยู่ด้านใน พายว่าแบบนี้ เอ๊ะ มันคือบ่ออก เช็ดจั่งใดก็บ่ออก มันฝังกระจกอยู่ด้านใน พอพายลองส่องไปใกล้ๆ เข้าไปใกล้ๆ ครับคุณผู้ฟัง ส่องไปใกล้ๆ พายเห็นผู้หญิงผมยาว ยืนอยู่ตรงหลังในเงา แต่หันหลังให้ เอ้า ผู้หญิงยืนอยู่ในกระจก หันหลังให้ ผู้ใดอะ พายตกใจครับ คืนนั้นทั้งคืนครับ รอยมือก็ยังคงอยู่ พายพยายามลบ พยายามทำความสะอาดผ้าเช็ดจั่งใดก็บ่ออก และมื้อต่อๆ มา รอยมือเนี่ยที่พายเห็นอยู่ครั้งแรกเป็นรอยเดียว แต่กลับเพิ่มขึ้นจากหนึ่งรอยเป็นสองรอย ถึงห้ารอย จนเต็มกระจกทั้งบานเลยครับ เสียงโทรศัพท์ลึกลับดังขึ้นมาที่โทรศัพท์น้องพายครับ คืนที่หกครับคุณผู้ฟัง โทรศัพท์ของน้องพายนี่ดังขึ้นตอนตี 2 เบอร์นี่บ่โชว์ครับ พายรับสาย ได้ยินเสียงหายใจหนักๆ ตามด้วยเสียงผู้หญิงเว้าเบาๆ ออกไป ออกไป เสียงนั้นบอกให้พายออกไปจากห้องนั้น พาย เอ๊ะ มันเกิดอิหยังขึ้น ทันใดนั้นไฟทั้งตึกดับปุ๊บไปเลยครับคุณผู้ฟัง เสียงเคาะประตูดังขึ้นทีๆ ทีๆ คือจั่งมีคนเนี่ยมาทุบตึกอยู่ด้านนอก ด้านนอกห้องพักนี่แหละครับ พายพยายามเปิดประตู แต่มันเหมือนว่า แม่แรงดึงดูดประตูไว้ บ่ให้พายเปิดออก พายเปิดจั่งใดก็เปิดบ่ออก พายเริ่มสวดมนต์ สวดเป็นคาถาบาลี สวดแล้วซ้ำแล้วซ้ำอีก ในที่สุดเสียงเคาะประตูก็เงียบลง แต่กลับมีเสียงกระซิบข้างหูพายว่า อยู่ต่ออีกคืนเด้อ แล้วเจ้าสิฮู้ว่าห้อง 413 น่ะ มันเกิดอิหยังขึ้น คืนที่ 7 ครับ คืนที่ 7 เรื่องราวเกิดขึ้นอยู่กับน้องพายแบบนี้ครับคุณผู้ฟัง พายน่ะเตรียมตัวเก็บข้าวของ เตรียมสิย้ายออกจากห้องนี้ในตอนเช้า แต่เที่ยงคืน คืนที่ 7 ครับ เสียงโทรศัพท์ดังขึ้นอีกครั้งหนึ่ง เธอบ่กล้ารับ พายบ่กล้ารับโทรศัพท์ แต่เสียงนั้นกลับเสียงดังมาจากตู้เสื้อผ้าของพายเอง ตู้เสื้อผ้าอยู่ในห้องพัก ดังมาจากตู้เสื้อผ้า เสียงฮ้องเบาๆ ดังอยู่ในตู้เสื้อผ้า พายค่อยๆ ย่างเข้าไป เปิดเบิ่งอยู่ในตู้ครับ ข้างในมีรูปถ่ายโพลารอยด์วางเรียงกัน เป็นรูปของคนที่เคยมาเช่าอยู่ห้องนี้แหละ และรูปสุดท้ายก็คือรูปของพายนั่นเอง ถ่ายจากมุมเตียงเมื่อคืนนี้ ฮะ พายโยนโทรศัพท์ถิ่ม มือสั่นครับ หน้าซีด ไฟในห้องดับวูบไปอีกครั้งหนึ่ง ได้ยินเสียงหัวเราะเบาๆ ดังขึ้นข้างหู อยู่นำกันเด้อ อยู่นำกันเนาะ อยู่นำกันเนาะ เหตุการณ์ครั้งนั้นครับ เช้ามื้อต่อมา เจ้าของอพาร์ตเมนต์นี่แหละ เจ้าของอพาร์ตเมนต์ห้อง 413 นี่แหละ เพิ่นก็ เอ๊ะ สงสัย นำลูกกุญแจมาเปิดห้อง เพราะว่าบ่มีผู้ใดเห็นพายออกไปทำงานในตอนเช้าครับ เอ๊ะ เกิดอิหยังขึ้นกับน้องพายที่มาอยู่ห้องนี้ เจ้าของอพาร์ตเมนต์เพิ่นได้ถือลูกกุญแจมาเปิดเบิ่ง ทันใดนั้นพอเปิดประตูออก ห้องกลับว่างเปล่า มีเพียงเสื้อผ้าที่อยู่ในกระเป๋าที่เก็บเอาไว้ แต่น้องพายได้หายไป กลับกัน มีรอยมือรอยเดียวอยู่บนกระจกในห้องน้ำ และรอยนั้นเป็นรอยมือของน้องพายนั่นเอง เกิดอิหยังขึ้นกับน้องพาย ฮะ อิหยังล่ะ เป็นอิหยังอีก อย่าบอกเด้อว่าน้องพายเจอเรื่องแบบนี้ เจ้าของอพาร์ตเมนต์ หลังจากที่เกิดเรื่องที่ผ่านมาก็เคยนิมนต์พระมาเฮ็ดพิธี มาอัญเชิญวิญญาณของคนที่เสียชีวิตอยู่ในห้องนี้แหละไปแล้ว ก็คิดว่าคงสิเรื่องราวมันเงียบไป ก็คงว่าบ่มีหยังเกิดขึ้นแล้วล่ะ ก็เลยเปิดให้คนเช่าอีกครั้งหนึ่ง บ่ได้ว่าเห็นแก่ตัวเด้อครับคุณผู้ฟัง ครับ น้องพายได้หายตัวไป หายไปแบบใดบ่มีไผฮู้ครับ เห็นเพียงรอยนิ้วมืออยู่บนกระจก เจ้าหน้าที่ตำรวจหลังจากที่ได้รับแจ้งก็มาตรวจสอบ บ่มีรอยต่อสู้ บ่มีหยังเกิดขึ้น เห็นเพียงรอยนิ้วมืออยู่บนกระจกนั่นเอง นั่นก็คือรอยมือของน้องพาย เหตุการณ์เกิดขึ้นอยู่กับห้อง 413 อพาร์ตเมนต์แห่งนี้แหละครับคุณผู้ฟัง คุณผู้ฟังสงสัยเป็นเรื่องอิหยังเกิดขึ้น เป็นเรื่องอาถรรพ์ หรือว่าเรื่องวิญญาณ ลองมาเว้าสู่กันฟังครับ ขอบคุณอีกครั้งหนึ่งสำหรับห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI เรื่องของคุณผู้ฟังที่ส่งเข้ามาร่วมสนุกกับทางรายการของเฮาครับ ขอบคุณอีกครั้งหนึ่งกับการติดตาม มื้อนี้เล่าโดยลุงดม เล่าเรื่องผี ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า EP หน้าครับคุณผู้ฟัง คลิปนี้ไปก่อน สวัสดีครับ